الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ކުޅުދުއްފުށި ކައުންސިލްގެ 68 ވަނަ ދައުރުގެ 142 ވަނަ ބައްދަލުވުމަށް އެންމެހާ މެމްބަރުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، ދެން އެޖެންޑާ ކުރެވިފަ މިހުރި ކަންތައްތަކަކީ ތިޔަބޭފުޅުން ފަރާތުން އަޅުގަނޑަށް ހުށަހަޅާ ހުރި ބައެއް ކަންތައްތަކާ އަދި އަޅުގަނޑު ހިތާ ދެކޮޅަށް އެޖެންޑާ ކޮށްފަ ހުރި ބައެއް ކަންތައްތައް. އެހެންވީމަ އެޖެންޑާ ކޮށްފަ ހުރި ކަންތައްތައް އަޅުގަނޑު ކުޑަކޮށް ބަލާލާނަން. ފުރަތަމަ ކަމަކަށް މިއޮތީ ކައުންސިލުގެ 68 ވަނަ ދައުރުގެ ބައްދަލުވުމުގެ ޔައުމިއްޔާ ފާސްކުރުން. ދެން މިއޮތީ ބޯކޮޅު ބަލާ އޮފިސަރެއް ނެގުމާ ބެހޭ ގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ދެން މިއޮތީ ވަލަށްދާ ފަރާތްތަކުން ހޮވާ ފަނުގާ ޖަހާނީ ވަގަށްތޯ ނޫނިއްޔާ ދަމާލާ ގޮތްތޯ، މިކަމަށް ވެސް ގޮތެއް ނިންމުން. އެއީ ތިބޭފުޅުން މަޝްވަރާ ކުރުމަށްފަހުގަ. ދެން މިއޮތީ ކަރުގޮހޮރު ކިރުމުގެ އުސޫލެއް އަޅުގަނޑުމެން ޖެހޭ ވަރަށް އަވަހަށް ފާސްކުރަން. އެހެންވެ މި އުސޫލު ފާސްކުރުމާ ބެހޭ ގޮތުން ގޮތެއް ނިންމަންވެގެން އަޅުގަނޑު އެކަން ވެސް އެޖެންޑާ ކޮށްލާނީ. އިނގޭތޯ؟ ދެން މި އިންނަނީ ފެންސަނގު ނުގޮއްވަނީސް ހުކުރަށް ދިޔުމަށްޓަކާ ފެންވަރާ ފަރާތްތަކާ މެދު އަމަލުކުރާނެ ގޮތެއް. ހުކުރަށް ދިޔުމަށް ފެންސަނގު ގޮވުމުގެ ކުރިން މިހާރު ވެސް އެބަ އުޅޭ ފެންވަރާ ފަރާތްތަކެއް. އެހެންވެ އެ ފަރާތްތަކާ ދޭތެރޭގަ އަޅުގަނޑުމެން ގޮތެއް ނިންމަން އެބަ ޖެހޭ. އެހެންވެ އެކަން ވެސް އަޅުގަނޑު އެޖެންޑާ ކޮށްލާނީ މީނީ ހިތާ ދެކޮޅަށް ނަމަވެސް. އިނގޭތޯ؟ ދެން މީނީ ބައްޕެން ކިލާގަނޑަށް އުނަގަނޑާ ހަމަ އުނަގަނޑުތާ ފެނަށް އެރުމުގެ އުސޫލެއް ފާސްކުރުން. ބައްޕެން ކިލާގަނޑު ބޭނުންކުރުމުގައި ބައެއް ފަރާތްތަކުން ކަކުލާ ހިސާބުން އެރިލާފަ އެއްގަމަށް އަރާގެން އެބަ ދިމާވޭ. އެ މަންޒަރު އެބަ ފެނޭ. އެހެންވެ އެރެންޏާ އުނަގަނޑާ ހަމައަށް އެރެން ޖެހޭނެ ނޫނިއްޔާ ނޭރޭށޭ. އެހެންވެ އެކަމަށް ވެސް ގޮތެއް ނިންމަން ވެގެން އަޅުގަނޑު މި އެޖެންޑާ ކޮށްލާނީ. އިނގޭތޯ؟ ދެން މީނީ ބައްދަލުވުން ނިންމުން. އެހެންވެ އެޖެންޑާ ހުރި ކަންތައްތައް މި އަޅުގަނޑު މި ހުށަހަޅާދިނީ. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު މި ބަލާލަނީ ބޯކޮޅު ބަލާ އޮފިސަރަކު ނެގުމާ ބެހޭ ގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުމަށް. އެހެންވީމަ ނާއިބް ރައީސް ފުރަތަމަ މިކަމާ މަޝްވަރާކޮށް ގޮތެއް ނިންމުމާ ބެހޭ ގޮތުން ކީކޭތޯ ވިދާޅުވަނީ ކުރިއަށް ގެންދަވާ. ރައީސް ތީ އަޅުގަނޑަށް ވަރަށް ފެންނަ ކަމެއް. ކުރިއަށް ގެންދަން ފެނޭ. ދެން އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ އިއްޒަތްތެރި މެމްބަރު ރަގީބާއަށް. ރަގީބާ ކުރިއަށް ގެންދަވާ. އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ތިކަންތައް ނުކޮށްވާކަށް ވެސް ނެތް. އެކަމަކުވެސް އިތުރު ލާރިތަކެއް ދޯ އަނެއްކާ އަތުން ތިޔަ ދަނީ. އެކަމަކުވެސް ދެން ތިކަންތައް މިބުރު ކުރާނީ ދޯ. ޝުކުރިއްޔާ ރަގީބާ. ދެން އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ އިއްޒަތްތެރި މެމްބަރު ޖިހާދާއަށް. ޖިހާދާއަށް މިކަމުގަ ފެނިލައްވާ ގޮތަކަށް ވާހަކަފުޅު ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބޯކޮޅު ބަލާނީ ކިހިނެއްތަ؟ ތިބޭފުޅުންނަށް ފެންނަންޏާ އަޅުގަނޑަށް ވެސް ފެނޭ. އަޅުގަނޑުގެ ދެލޯ އަދިވެސް މިހިރީ ސަލާމަތުން ވިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރުން. އަޅުގަނޑު ދެންމެ މި މަޝްވަރާ ކުރެވުނު ބޯކޮޅު ބަލާ އޮފިސަރު ނެގުމާ ބެހޭ ގޮތުން މިހާރު މަޝްވަރާކޮށް މިއޮތީ ނިމިފަ. ދެން އަޅުގަނޑު ގަސްތު ކުރަނީ ބޯކޮޅު ބަލާ އޮފިސަރަކު ނަގަން ފެނިލައްވާ ބޭފުޅުން ވޯޓު ދެއްވުމަށް. އެހެންވީމަ ތިޔަ އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިލައްވާ ނަމަ ފެނިލައްވާ ބޭފުޅުން ވޯޓު ދެއްވުމަށް ދަންނަވަން. ޝުކުރިއްޔާ. ދެން އެޖެންޑާގަ ހުރި ހުރިހާ ކަންތަކާ ބެހޭ ގޮތުން، ހަތް ކަންތަކާ ބެހޭ ގޮތުން ވެސް މަޝްވަރާކޮށް މިއޮތީ މިހާރު ގޮތްތަކެއް ނިމިފަ. އެހެންވީމަ، ބައްދަލުވުން އަޅުގަނޑު މިހާ ހިސާބުން މިއަދު ނިންމާލަން. ބައްދަލުވުމަށް ހާޒިރު ލެއްވި ތިޔަ އިއްޒަތްތެރި މެމްބަރުންނަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކުޅުދުއްފުށި ކައުންސިލްގެ އިދާރާ ނޫނު ކުޅުދުއްފުށި ދިވެހިރާއްޖެ ނަންބަރު /21/2021 982 D7 އިއުލާނު. މި ކައުންސިލަށް ބޯކޮޅު ބަލާ އޮފިސަރުގެ މަގާމަށް މުވައްޒަފަކު ބޭނުންވެއްޖެ. މުސާރަ މަހަކު 3100 ރުފިޔާ. ގިންތި ވަގުތީ ދާއިމީ. ފެންވަރު ނުވަތަ ޝަރުތު. އެކެއް، ދެލޯ ސަލާމަތުން ހުރުމާއެކު މީހުން ވަކިކުރަން އެނގުން. ދޭއް، މޫނަކަށް ކަނދުރާއަކަށް ނުބަލާ ބަސްބުނަން ކެރުން. ތިނެއް، ކެރަވަޅު ނުޖައްސާ ރެއެއް ދުވާލެއް ބެލުމެއްނެތި މަސައްކަތުގަ އުޅެވޭނެ ހީވާގި މުރާލި މީހަކަށްވުން. ހަތަރެއް، ހެވާނުބާ ވަކިކުރަން އެނގުމާ އެކު އެ ދޭތި ދޭއްޗަށް އޮޅުވާ ނުލުން. ފަހެއް، ބޯކޮޅާ ނިގޫކޮޅު ވަކިކުރަން އެނގުމާއި 10އަކާ ހަމަޔަށް ގުނަން އެނގުން. ހައެއް، ބޯކޮޅު ބެލުމުގެ ދާއިރާއިން ތިންވަނަ ދަރަޖާގެ ސެޓްފިކެޓެއް ހާސިލުކޮށްފައިވުން. އަދާކުރަންޖެހޭ ޒިންމާތައް. އެކެއް، އެންމެންގެ ބޯކޮޅު ބެލުމާ ގަވާއިދުތަކާ އުސޫލުތައް ރައްޔިތުން އަހުލުވެރި ކުރުން. ދޭއް، ބޯކޮޅު ބެލުމަށް ފަހު ދުވަހު ރިޕޯޓް ކައުންސިލަށް ހުށަހެޅުން. ތިނެއް، ފެންނަ މަންޒަރުތައް ގަވާއިދުން ފޮޓޯ ނެގުމާ ވީޑިއޯކޮށް ބެލެހެއްޓުން. ހަތަރެއް، ކިޔޭ ނުކިޔޭ އެއްޗެއް އެނގޭ މިންވަރަށް ކަން ހިނގި ގޮތް ކިޔާދިނުން. ފަހެއް، ދެފާ އެއްތާ ނުޖަހާ ރަށުތެރެ ރަނގަޅަށް ފާރަލައިގެން ބެލެހެއްޓުން. ވީމާ މި މަގާމަށް ޝައުގުވެރިވެލައްވާ ފަރާތްތަކުން ހަނދުބަލާ މަހު 3ގެ ކުރިން މި އިދާރާއަށް ފޯމު ހުށައެޅުއްވުން އެދެމެވެ. މިހެންވެ މިކަން އާއްމުކޮށް ކީކޯލާ އެގޮވަނީ؟ އެ؟ މިހާރު ކީކޭތަ އެގޮވަނީ؟ ބާގިރު! ބާގިރު! ކޮބާތަ މިހާރު ބާގިރު؟ ބާގިރު! ނަރީމާ، ހާދަ ވަރަކަށް މިހާރު ތިޔަ ގޮވަނީ؟ އަބަދު ތިޔަ ކުކުޅަކާ ކުޅެން ނުހުރެ، ތިޔަ ލޯޑުން އެގޮވާ ވަޒީފާއަށް ލާބަލަ. ކޯއްޗެކޭތަ ގޮވަނީ؟ ކޮންމެސް ބޯކޮޅު ބަލާ މީހެއް ހޯދަނިއްޔޯ. އަބަދުވެސް ތިޔަނޫން ކަމެއް ނޯވޭ ބާގިރުއަކަށް. ބޯކޮޅު ބަލާ މީހެކޭ؟ ތިޔާ ރަނގަޅު ކަމެއް. އަހަންނަށް އެނގޭނެ ބޯކޮޅު ބަލަން. މި ކުކުޅުތަކާ އެއްކޮށް ވަގުތު ހޭދަ ކުރެވޭވަރު މަދުވާތީ މައްސަލައެކޭ. އެހެންނޫނޭ ހަމަ ރަނގަޅު ކަމެއް ތިޔާ. އަހަންނަށް އެނގޭނެ ބޯކޮޅު ބަލަން. ދޯ ކަލޯ؟ އޭ އަވަހަށް ހިފަހައްޓާ. އަންނާނަން ފޯމެއް ނަގައިގެން އިނގޭ. ލޯބީގަ ބޭޤަރާރުވާން ހީވީ، ލޯބީގަ ބޭ އާދެ، އިށީންނަވާ. އައްސަލާމު ޢަލައިކުމް. ކުޅަފުށި ކައުންސިލްގެ ފަރާތުން ހުޅުވާލި ވަޒީފާގެ ފުރުސަތަށް ތިބޭފުޅާ ޝައުގުވެރިކަން ބެހެއްޓެވީތީ ހަމަ ކައުންސިލްގެ ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އަޅުގަނޑު އެންމެ ފުރަތަމަ ކޮށްލާނެ ސުވާލަކީ، ތިބޭފުޅާގެ އަމިއްލަ ތަޢާރަފެއް އަޅުގަނޑަށް ދެއްވިފާނެތޯ؟ ކޮބާތޯ އަމިއްލަ ތަޢާރަފެއް؟ ކުރީގެ. އަހަންނަށް ކިޔަނީ ހަސަން ބާގިރު. އާދެ. ދެން އުޅެނީ ތޮޅެންދޯށުގަ. ވަރަށް ގިނަ ކަންތައް މިހެން ކުރަން. ދެން މިހެން އުޅޭއިރު އެހެން މީހުން ބުނާ ކުނި އުކާލަދީ، ދެން ކުދި ކުދި މަސައްކަތް ކުރަން. ތަޢާރަފް ކުރިއަށް ގެންދަވާ. ދެން އޮވޭތޯ އަދި އިތުރު ކޮށްލާނެ ކަމެއް އަމިއްލަ ތަޢާރަފްގެ ތެރެއިން؟ ދެން އަނެއްހެން މާބޮޑު ކަމެއް ނެތް. ދެން މި ރަށުގަ އުޅެނީ ހަމަ އެހެން މީހުން އުޅޭ ގޮތަށް. ޝުކުރިއްޔާ. ދެން އެހެން ބޭފުޅަކު ސުވާލު ކޮށްލާނެ އިނގޭތޯ. މިހާރު ބާގިރު މި ވަޒީފާއަށް ކުރިމަތިލީ ކީއްވެ؟ އަސްލު ލީ ކީކޭ ބުނާނީ؟ އަސްލު ލީ އަންހެނުން ބުނެގެން. ދެން އަންހެނުން އަބަދުވެސް އުޅެނީ ވަޒީފާއަކަށް ނުގޮސްގެން. އެހެންވެގެން މި ލީ. ދެން ހަމަ ވަރަށް ޝައުގުވެރިވާ ކަމެއް މީ. އެކަން އެނގޭ އިނގޭތޯ. އަޅުގަނޑު ތި ވިދާޅުވި ގޮތުން ވެސް ޝައުގުވެރިކަން ހުރިކަން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ދޭހަވެއްޖެ. އަނެއް ދެން ބާގިރު ގަބޫލު ކުރެވޭ ގޮތުގަ މި ވަޒީފާގަ ކުރަން ޖެހޭނީ ކޮން ކަންކަން ކަމެއް؟ ބޯކޮޅު ބަލަން ޖެހޭނެ. މިރަށު ހުރިހާ މީހުންގެ ބޯކޮޅު ބެލީމަ އެހެރީ ނިމިފަ. ދެން ހަމަ ބޯކޮޅު ބަލާނެ. ބޯކޮޅު ބަލާފަ، ނުބައިކޮށް އުޅޭ މީހުންގެ ކަންތައް މިކޮޅަށް ގެންނަން ޖެހޭނެ. ފަތިހުވެސް ދަންވަރެއް ރެއެއް ދުވާލެއް ނުބަލާ ހަމަ އެކަމުގަ އުޅޭނެ. އަޅުގަނޑު އުޅޭނެ އެކަމުގަ. ހަމައެއްނުވެސް ނިދާނަން ހަމަ. ހަމަ ބޯކޮޅު ބެލުމުގަ އުޅޭނެ. ހަސަން ބާގިރު މި ވަޒީފާ އެއާ ދޭތެރޭގަ ދެކިލައްވާ ގޮތަކީ ކޮބާތޯ؟ ނޫނީ ވަޒީފާ ބެހޭ ގޮތުން އެއްވެސް ތަސައްވަރެއް އޮތްތޯ؟ އަދި ތިބޭފުޅާ މި ވަޒީފާ ލިބިއްޖެނަމަ، ކުޅަފުށި ކައުންސިލަށް ކުރާނެ ފައިދާއަކީ ކޮބާތޯ؟ ކުރިއަށް ގެންދަވާ. ދެން މި ކައުންސިލަށް އިތުރު މުވައްޒަފަކު ލިބުނީތާއޭ. ބޯކޮޅު ބަލާނެ އޮފިސަރެއް ލިބުން ކަމުގެ އުފާ އޮންނާނެ މި ކައުންސިލަށް ހަމަ. ދެން އެ ކަން ހަމަ ވަރަށް ރަނގަޅަށް ކުރާނަން. ކިހިނެއްތޯ ކުރިއަށް ގެންދަވާ ގޮތެއް މަގާމް ލިބިއްޖެނަމަ؟ މަގާމް ލިބިއްޖެ ހަމަ މި ކައުންސިލުގެ ހަމަ ހުރިހާ އެންމެން ބުނާ ހުރިހާ ކަމެއް ހަމަ ކުރާނެ. ހަމަ ބޯކޮޅު ހަމަ ބަރާބަރަށް ބަލާނަން. ދެން ގަބޫލުފުޅު ކުރައްވަންތޯ މި މަގާމް ތިބޭފުޅާ ލިބިދާނެ ކަމަށް، ބާގިރަށް ލިބިދާނެ ކަމަށް؟ ޔަގީން، ހަމަ ޔަގީން. އަޅުގަނޑު އަންނަން ވެސް ބުނެ ލިބޭނޭ ލާފިއްޔާ. ދެން އަޅުގަނޑު ހަމަ ތައްޔާރުވީއިރު ވެސް ހަމަ އަޅުގަނޑަށް އެނގޭ ހަމަ، އަޅުގަނޑަށް ނޫން އެހެން މީހަކަށް މި ވަޒީފާ ލިބޭނެކަން. ހަމަ ވަރަށް ގިނަ މީހުން ދެންމެ މީހުން ތި އާދަމްބެ ވެސް ބުނި ތިޔަ ވަރަށް ތައްޔާރުވެގެން ތިއްޔާ ލިބޭނެ. ހަމަ ވަރަށް އުއްމީދުގަ މި. ދެން އިންޓަވިއު ނިންމާލުމުގެ ކުރިން އިތުރަށް ބުނެލަން ބޭނުންވާ އެއްޗެއް އޮތްތޯ؟ އަޅުގަނޑު ބުނާ އެއްޗަކީ، އަޅުގަނޑު ބުނާ އެއްޗެހި އަޑުއަހައްޗޭ ތިބޭފުޅުން. އަޅުގަނޑެއް ހަމަ ހަދަ ހަދާންނެ ވާހަކައެއް ނުދައްކާނަމޭ. އަޅުގަނޑު ބުނާ އެއްޗެއް ގަބޫލު ކުރައްޖާ އަނެއްކާ އަޅުގަނޑު މި މަގާމަށް ނަގާ. ދެން ހަމަޔަށް މުސާރަކޮޅު ދޭންވާނެ ހަމަ މަސް ނިމޭތަން އިނގޭތޯ. އެ އަޅުގަނޑުމެން ވެސް ހަމަ މި އުޅެނީ ހަމަ އަނގަޔާ އަތާ ދިމާ ނުވެ. އަނެއްކާ މުސާރަކޮޅު ދެއްޗޭ. ދެން އިށީންނަމީތަ؟ ފުރަތަމަ ސުވާލަކީ، ފިކުރީގެ އަމިއްލަ ތަޢާރަފެއް ދެއްވާނެތޯ؟ ތިޔަ ބުނީ ކިހިނެއް؟ އަޅުގަނޑު މިދެންނެވީ ފިކުރީގެ އަމިއްލަ ތަޢާރަފެއް. ފިކުރީއަކީ ކާކުތޯ؟ ކޮންތަނެއްގެ ކާކުގެ ކާކުތޯ؟ އަޅުގަނޑަށް އަޅުގަނޑު ނޭނގެ. އަޅުގަނޑު އެނގޭނެ ހަމަ އަޅުގަނޑު މީ ފިކުރީ. އަޅުގަނޑު އެނގޭނެ ހަމައެކަނި ފިކުރީގެ ނަން އިނގޭތޯ، އިބްރާހިމް ފިކުރީ ކަން. އެހެން އިތުރަށް އަޅުގަނޑު މީހުން އެހެން ކިޔާތީވެ ހިފައިގެންނޭ މިއަ ދައްކާލަން. މީގަ ވާނެ ހުރިހާ އެއްޗެއް ތިޔަ ކިޔާ. މީނާ އަޅުގަނޑު ކުޑައިރު. ވަރަށް ދޮންވާނެ މިހާރު އަދި ކަޅުވެފަ އިނަސް. ވަރަށް ދޮންވާނެ އޭރު. މީގަ ވާނެ މަންމަ ވެސް. މަންމަ ވެސް މީ ކުޑައިރު. މީނަ މަންމަ. ބައްޕަ ދައްތަމެން ވެސް ވާނެ މީގަ. އަންހެނުން ކަންތައް ވެސް އުޅޭނެ މީގަ. ހުރިހާ އެއްޗެއް ވާނެ ހަމަ މީގަ އިނގޭ. މީނި، މީ. މީ ބައްޕަ. ޖުމުލަ ގޮތެއްގަ ފިކުރީގެ ތަޢާރަފަކީ މީ އަލްބަމް ދެއްތޯ؟ އާދެ، މީ ދެން ކޯޗެއްތޯ؟ މީ ތަޢާރަފް. އިތުރަށް ބުނެލަން އެއްޗެއް އޮތްތޯ؟ ތަޢާރަފާ ބެހޭ ގޮތުން. ދެން މި އޮތީ އަލްބަމް. އަލްބަމް ހިފައިގެން އަޅުގަނޑު އައީ. ދެވަނަ ސުވާލު ކޮށްލާނެ. އިބްރާހިމް ފިކުރީ ވަޒީފާ ކުރުވައިލީ ކީއްވެ؟ ޔާރޭ ބުނެފޯ، ތި މީހުން ބުނޭ ހަމަ އިންޓަވިއުތަކުގަ އަންނާނެ ތިޔަ ސުވާލު. ތިޔަ ވަރަށް އަންނަ ސުވާލެކޭ. އެހެންވެގެން ޖަވާބު ލިޔެގެން އައީ. ކިޔާލަންވީތޯ؟ ކުރިމަތިލީ ގައުމަށާ، ވަޠަނަށާ، ރަށަށާ، އަތޮޅަށާ، ސަރުކާރަށާ، ރައްޔިތުންނަށާ، އަދި އެންމެންނަށް ޚިދުމަތްކުރުމުގެ އަޒުމުގައި. ތިންވަނަ ސުވާލު ކޮށްލާނެ. ތިންވަނަ ސުވާލު. އިބްރާހިމް ފިކުރީ ގަބޫލު ކުރާ ގޮތުގަ މި ވަޒީފާގަ ކުރަން ޖެހޭނީ ކޮން ކަމެއް؟ ތިޔަ އަހަންނާ ދޯ އަޅުގަނޑު ގަބޫލު ކުރާ އެއްޗެއް. އަނެއް އެހެން ނުވާނެ. ތިޔަ އެއްޗެހި އިންނާނެ. މި ރަސް އިންނާނެ ތިޔަ. އެ އިއުލާން ދޯ؟ އިއުލާން. ކަލޭމެން ކުރި އިއުލާންތައް. އަޅުގަނޑު ވަޑައިގެންނެވިއިރު ގެނައިމޭ ތިއޭތި. ވަޒީފާގެ ގޮތުން ކުރަން ޖެހޭނެ މަސައްކަތަކީ ކޮބާކަން އެނގިލައްވާތޯ ސުވާލެއް ކުރޭ. އާދެ، އިއުލާނުގަ އޮތޭ އެކެއް، އެންމެންގެ ބޯކޮޅު ބެލުމާ، ގަވާއިދުތަކާ، އުސޫލުތަކަށް ރައްޔިތުން އަހުލުވެރި ކުރުމުން. ބޯކޮޅު ބެލުމަށްފަހު ދުވަހު ރިޕޯޓް ހުށަހެޅުން. ފެންނަ މަންޒަރުތައް ގަވާއިދުން ފޮޓޯ ނަގާ ވީޑިއޯ ކުރުން. ކިޔޭ ނުކިޔޭ އެއްޗެއް. މިކަހަލަ ދެތިން އެއްޗެއް މި އިންނަނީ. 10އަކަށް މި އިންނަނީ ގުނާކަށް ނުދޯ؟ 7އަކަށް 9 އިނގޭނެ. 7އަކަށް 9 އިނގޭނެ. ދެން އިތުރު ސުވާލަކަށް ޖެހިލާނެ އިނގޭތޯ؟ ހަތަރުވަނަ ސުވާލެއް ގޮތުން އަޅުގަނޑުމެން މި ކޮށްލާ ސުވާލަކީ، ތިބޭފުޅާ މިކަމަށް އެއްވެސް ތަސައްވަރެއް އޮވޭތޯ؟ މިސާލަކަށް ވަޒީފާ ހަމަޖެހިއްޖެ ނަމަ، މަސައްކަތް ގެންދާނެ ގޮތަކާ ދޭތެރޭ އެއްވެސް ގޮތަކަށް ރާވާލާ އޮވޭތޯ؟ ކޮބާތޯ ގެންދާނެ ގޮތަކީ؟ ތަސައްވަރު ތިޔަ ކިޔަނީ 20 20ގެ ތަސައްވަރު. ތިބޭފުޅާ ފެނިލައްވާ ގޮތުގަ ތަސައްވަރަކީ ކޮބާތޯ؟ ތިބޭފުޅާގެ ތަސައްވަރަކީ ކޮބާތޯ މަސައްކަތާ ބެހޭ ގޮތުން؟ ނޫނީ މިކަމަށް ކުރިއަށް ދާނެ ގޮތަކާ ބެހޭ ގޮތުން. އަނެއްހެން ދޯ؟ ކަލޭމެން ކުރާ ހަމަޖައްސާނަން. ތިޔަ ކިޔާ އެއްވެސް ކަމެއް އަހަންނަށް ތިޔަ ދީފިއްޔަކާ. ވާހަކަ ކަލޭމެން ނުޖައްސާނަމޭ ވަލަށް ވަންނާކަށް ވެސް މީހުން ހޯދާކަށް. އަހަރެން ތިޔަ ކަންކަން ނިންމާލާނަން. އެހެންތަ؟ ދެން އިބްރާހިމް ފިކުރީ މި ވަޒީފާ މި ކުޅަވަފުށި ކައުންސިލްގެ ފަރާތުން ހަމަޖައްސާދީފިއްޔާ، ހަމަޖެހިއްޖިއްޔާ، ކައުންސިލަށް، މި ކުޅަވަފުށި ކައުންސިލަށް ވާނެ ފައިދާއަކީ ކޮބާތޯ؟ މުސާރަ ދޭނަން ދެބައިކޮށްފަ އެއްބައި. މިތަނަށް މުސާރަ ދޭނަމޭ ދެބައިކޮށްފަ އެއްބައި މިތަނަށް. އެއީތޯ މިތަނަށް ވާނެ ފައިދާއަކީ؟ އެހެން ދެން އެއަށްވުރެ ބޮޑު ފައިދާއެއް ކޮބާ؟ އަދި އޮތްތޯ ފައިދާއެއް މި ކައުންސިލަށް ވާނެ ތިބޭފުޅާ މި ވަޒީފާ ހަމަޖެހިއްޖިއްޔާ، ފިކުރީ ހަމަޖެހިއްޖިއްޔާ؟ ދެން ގަޑިން ގަޑިއަށް ނަމާދު ކުރާނަން. ވަރަށް ރަނގަޅަށް އުޅޭނަން. ބަރާބަރަށް ހަމަ ބަންގި ގޮވާއިރަށް ނަމާދަށް ދާނަން. މި ބުނީ ދެން ހަމަ މުސާރަ ދޭނަން ވާ ކަލޭމެންނަށް ވެސް އަނެއް ދޭނަން ހަމަ. އަނެއް ދެން އިންޓަވިއު ނިންމާލުމުގެ ކުރިން ބުނެލަން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އޮތްތޯ؟ ނިންމާލަމުން ދެން ބުނާނީ ނިމުނީ، ނިމުނީ. ނިންމާލަމުން ބުނާނީ ނިމުނީއޭ މި. އިތުރު އެއްޗެއް ބުނެލާކަށް ނެތް. ވާހަކަޔަކީ ވަރަށް ރަނގަޅު މީހެއް އަސްލު. މިހިރަ ފެންނަނީ މެޑަލް އެއްޗެހި. ހޯދާލާފައި މެޑަލް އެއްޗެހި މިހިރަ ފެންނަނީ. ކަލޭމެން އަހަރެން އިނގޭނަމަ އަހަރެން ދީސް މިތަނަށް. ގަބޫލުކުރަންތޯ މި ވަޒީފާ ފިކުރީއަށް ލިބިދާނެ ކަމަށް؟ އާދެ، އިންޓަވިއުން ވާ އެއްޗެއް ލިބޭ އެއްޗެއް ލިބެން ޖެހޭނެތާ. އަހަންނަކަށް ހިއެއްނުވޭ މިގޮތަށް ވާހަކަ ސުވާލުތަކަށް ޖަވާބު ދެވޭނެ. އަހަރެން ނުދަންނަ މީހަކު ނޫޅެންޏާ މި ރަށަކު. ކަފާލެވުނީމަ މި ދެން ގާތްގަނޑަކަށް. ވަންނަވީތަ؟ ވަންނަ، ވަންނަ. އިށީންނަ. އާސްތު ނިޒާރ. އަސްލު ނިޒާރ، އަޅުގަނޑު މި ހުޅުވާލި ވަޒީފާގެ ފުރުސަތުގަ، ފުރުސަތު ބޭނުންކޮށް މި ވަޒީފާއަށް ކުރިމަތިލީތީ ހަމަ އަޅުގަނޑުމެން ކުޅަވަފުށި ކައުންސިލް ފަރާތުން ހަމަ ވަރަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އެހެންވީމަ އެންމެ ފުރަތަމަ ވެސް ހަމަ މި ނިޒާރާގެ އަމިއްލަ ތައާރަފެއް ދީފާނަންތޯ؟ ތައާރަފެއް؟ އާދެ. މިތަނަށް ގެނައިރު ނޭނގޭތަ؟ އަޅުގަނޑުމެންނަށް އެނގެނީ ނަން ދޮއްތޯ؟ އެހެންވީމަ އަމިއްލަ ތައާރަފެއް އަޅެ ދެއްވަބަލަ. ނަމަކީ ދެން ތިބުނީ އިނގޭތޯ؟ އާންމުކޮށް ފަން ބިންނަނީ. މަސް ވެސް ކައްކަން، ވަލަށް ވެސް ދަން، ވަލުގަ އެއްޗެހި ހޮވަންމެ. ދެން އެއީ ދޯ، ރަށު ތެރޭގަ އުޅެނީ. އެއީ ދޯ ތައާރަފް. އަދި އޮވޭތޯ އިތުރުކޮށްލާނެ ކަމެއް ތައާރަފްގެ ތެރޭ؟ ދެން ދުފުން ވަރަށް ކަމުދޭ. އެހެން ދެއްތޯ؟ ވަރަށް ދުފަން. ހަމަ ހަބޭސް ކަމެއް ވެން. މި ވަޒީފާއަށް ކުރިމަތިލީ ކީއްވެ؟ އިއުލާނު ކުރީމަ ދެން ހިތަށް އެރީ ލާނީއޭ. ދެން ރަނގަޅު ކަމެއް ދޯ މިހާރު ކުރަން ވެފަ. މިހާރު ދެން އެހެންވެ ދެން ލީ. ލާހިކު މިލޭ ދެން ވަރަށް ލިބޭނެ ކަމަށް މި ހިތަށް ވަރަށް ލިބޭނެ ދޯ. އެހެންވެ ދެން. ތިޔަބޭފުޅާ ގަބޫލު ކުރެވޭ ގޮތުގަ މި ވަޒީފާ ކުރަން ޖެހެނީ ކޮން ކަންކަމެއް؟ މި ވަޒީފާގަ ދެން މިހާރު އެބުނަނީ މީހުން ދޮން އައިސާމަނިކެ އަބަދު އަންނަނީ ވަލު ތެރެއަށް ވަދެ ގަޑި ނުޖެހޭ. މި ވަޒީފާ ލިބިއްޖެ އަތުގަ ހިފައިގެން ގެނެސް މިތަނަށް ލާނަން. އަހަރެން މި ބުނީ ލާހިކެއް ނޫން ގަވާއިދާ ހިލާފަށް ކަންކަން ކުރާކަށް. އަދި އަޅުގަނޑު ސުވާލު ކޮށްލާނަން އިނގޭތޯ. ތިބޭފުޅާގެ އޮވޭތޯ މިކަމުގެ އެއްވެސް ތަސައްވަރެއް؟ މިދެންނެވި މިކަން ކުރިއަށް ގެންދާނެ ގޮތެއް ރާވާލާފަ އޮވޭތޯ އެ ވަޒީފާ ލިބިއްޖިއްޔާމު؟ ދެން އަނެއް ސުވާލަކީ، ތިބޭފުޅާ މި ވަޒީފާ ލިބިއްޖިއްޔާ ކުޅަވަފުށި ކައުންސިލަށް ކުރާނެ ފައިދާއަކީ ކޮބައިތޯ؟ އަޅުގަނޑުގެ ތަސައްވަރު ވަރަށް ސަޅިވާނެ. ވިދާޅުވެ. ހަދާނެ ގޮތަކީ ވަގުވަގަށް ބަލާނީ ފުރަތަމަ. ބަލާފަ ރެޑު ހޭންޑުކޮށް އަތުލައިގަންނާނީ، ރެޑު ހޭންޑުކޮށް މި ބުނީ. މިތަނަށް ގެންނާނަން ހެއްކާ އެކީގަ. އެ ދެން އަޅުގަނޑުގެ ތަސައްވަރު ހެއްކާ އެކީގަ އަޅުގަނޑު އެކަމެއް ކުރާނަމޭ މި ބުނީ، ހަމަ ސަހާޖެ މި ބުނީ ކުރާނަމޭ. އިންޓަވިއު ނިންމާލުމަށް ކުރިން އޮވޭތޯ ބުނެލަން ބޭނުންވާ އެއްޗެއް؟ ދެން އަޅުގަނޑު މި ވަޒީފާ ދޭނަން ދޯ. ވަރަށް ޔަގީންކަން އެބައޮތް ލިބޭނެ ކަމަށް. ހީކުރަން ލިބޭނެ. ދެން ތިބި މީހުން އެހާ ގާބިލު ހެނެއް ހިއެއް ނުވޭ. މީހުން އަހަންނަކަށް ނޭނގޭނެ ތަނެއް ދޮރެއް. މި ވަޒީފާ މި ބުނީ ލިބިއްޖިއްޔާ ލާހިކެއް ނޫން މީހަކަށް ގަވާއިދާ ހިލާފަށް ކަމެއް ކުރާކަށް. ކުރެވޭނެ. މިތާ އިނދެފަ މި ބުނަނީ. ހަމަ އަޅުގަނޑަށް މި ވަޒީފާ ދޭތި އިނގޭ. ޝުކުރިއްޔާ އިނގޭތަ؟ އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް، ވަޢަލައިކުމް ސަލާމް. އައްސަލާމު ޢަލައިކުމް. ކީކޭ؟ ކަލެޔޯ ހޮވުނީ. ހޮވުނީއޭ؟ އާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. މަރުޙަބާ. ކޮބާތަ މަގޭ ނަރީމާ؟ ނަރީމާ؟ ނަރީމާ! އެއްކަލަ ވަޒީފާ ލިބިފައި މިއޮތީ. ނަމަ ހަމަ ތެދެއްތަ؟ އޮތީ އަޅާ ދަމާފައިންނަ. ދެން ނުޖެހޭނެ. އަނެއް ވަޒީފާ ލިބިފައިންނަ މިއޮތީ. ބާގިރަށް ވެސް ދެން ލާރި ލިބެން ފަށާފާނެ ދޯ؟ ދެން ނުޖެހޭނެ ކުކުޅު ވިއްކަމުން ދުވާކަށެއް. އާ ދޯ. މާދަން ނިކުންނާށޭ މިއޮތީ. އެހެންވީމަ ރަނގަޅު އެއްޗެއް ހިނގާބަ ރެޑީ ކުރަން ހަވަހަށް. އިއްޔެގެ ރިޕޯޓް ދޯ މީ؟ ކޮބާ ކިހިނެއް ވަނީ އިއްޔެގެ މަސައްކަތް؟ ވަރަށް ބަރާބަރަށް ހަމަ ހުންނާނެ ވަރަށް ގިނަ މީހުންގެ ކަންތައްތައް ބަލާން ތިއޮތީ ހަމަ ތަފްސީލު ރިޕޯޓް ތިޔާގަ. ކޮންތާ ކުނިއަޅާލާ ތިޔައީ؟ އަހަންނެއް ނާޅަން ކުންޏެއް. އެއީ ކޯއްޗެއް؟ އެއީ ވެލިކޮޅެއް އެތާ ހުރި. ނާޅަމޭ. އަރާބަ މިއަށް. ތިއޮތީ ނާޅާ ކުނިތައް. މާދަން 8 ޖަހާއިރު ކައުންސިލް އިދާރާ. މިއޮތީ ހާދަ ފައްކާ ތަނެކޭ. ދުރަށްދާނެ ކައިންނެ. މިއޮތީ ހަމަ ފީން ދަނޑުބިން ހަމަ. އަވަހަށް އިންދަމޭ. މިއޮތީ އަޅާ ދަމާ. އޭ، ކަލޯ، މަ މިހާރު ކީ ދިދަ ދާނަ މަގެ ދަނޑުގަ ފީނި ފީނި ދަނޑު. ކަލޯ، މީ ކަލެއަށް ދީފަ ތަނެއް ނޫނޭ މީކީ. ކަލޯ، މިހިރީ މަގެ ބަގީޗާ ޖަހާގަނޑު މިހިރީ ކަލޯ ފެންނާނެ. ދެން މަގެއަށް މިހާ ރަނގަޅު ތަނެއް ފެނުނު މަގެ އިންދާން ނޫން. ދެން ކަލޭ ތަނެއް ހޯދާ އިންދާ ކަލޭ. އަހަންނަށް ފެނުނު ރަނގަޅު ތަނުގަ އަހަރުމެން އިންދާނީ. ކަލޭ ކޮން ބަގީޗާ ބަކީ؟ ނުވަތަ ތަނެއްނު މިތަނުގަ. އަމަ މި ބައިބައި މިހިރީ ހަދާފަ. އެއޮތީ ތަނެއްނު ކަލޭސް އިންދީމަ ނިމުނީނު. އަހަރެން ހަމަ އިންދީމަ ދޯ ފެނުނީ ކަލެއަށް. އެމީހަކު އިންދާނެ ތާކު އެމީހަކު އިންދަނިއްޔޭ. މީ މެނަހުގަ މީ ހުކުމް އޮންނަ ގޮތްތަ މީ ހަމަ؟ ހުކުމް ހުންނަ ގޮތޭ މީ. ހުކުމް ހުންނަ ގޮތް ވީމައެއްނު އެމީހަކު ޖެހުނު ތާކު އެމީހަކު އިންދަނީ. ކަލޭސް އިންދާ. ކަލޭ ފެންނަ ތާކު. އަހަންނަށް ފެންނަ ތާ އަހަރެން މި އިންދީ. ހަލޯ، ހަލޯ، ފޯއްދަނޑު މިޔާ، ފޯއްދަނޑު. ސަރާފަތްދަނޑުގައި އުޅޭ ބަޔަކު. ބަންޑާރަ ފަޅިވެސް ގޮއްސަ މިއައީ. އެދިމާވެސް ތިން މީހުން އަތުލައިގަތީ. އޭ، ކިހިނެއް ވެގެން ތިއުޅެނީ؟ ހުއްޓާލަ، ހުއްޓާލަ، މައިތިރިވެބަލަ، މައިތިރިވެބަލަ. މިހާރު ފީން އިންދަމުން އިންދަމުން އައިސް އެންމެ ފަހުން ކައުންސިލް އިދާރާ ތިޔަ ކޮނެވެނީ. މިހާރު ކީއްވެ މިތާ ފީން އިންދާ ގޮތް ތިޔަވީ؟ މިތާ ފީން އިންދާ، މިތާ އެންމެ ރަނގަޅަށް ފީން ހެދޭނެ ކަން ޔަގީން ވީމަ އަހަރުމެންނަށް. ލާ އިލާހަ އިއްލައްލާހް. މިހާރު މުޅި ރަށުގެ ހުރިހާ ބިންތަކެއް ހުސްކޮށްފަ މިހާރު ތިޔަ ފެށީ ކައުންސިލް އިދާރާއިން ދޯ؟ ރަނގަޅެއްނު. ކަލޭމެން ވާ ރަނގަޅު. މިހިރީ އެކަކު، މިހިރީ އެކަކު. ބަލަ މި ރަށުން ބިން ހުސްވެއްޖެ، އަހަރުމެން ކޮންމެސް އެއްތަނެއް، އަހަރުމެން ކޮންމެ ތަނެއް އޮންނަ ވާނެތާ. އެހެންވެގެ އަހަރުމެންނަށް ފެނުނީ މި ތަނެއް އެންމެ ރަނގަޅަށް ފީން ހެދޭނެ. އެހެންވެގެ އަހަރުމެން މިތާ މި އިންދަނީ. އަހަރުމެން ޖެހޭނެ ދޯ ފީން އިންދެން. ވަކި އެއްބަޔަކަށް ނޫން ދޯ ފީން އިންދަން ޖެހޭނީ. އެހެންވެގެ އަހަރުމެން މިތާ މި އިންދަނީ. އަދި ކަލޭމެން ފާކަށް ނުދާނެ މިތާ އެތެރޭގަ އިންދާކަށް ވެސް ދޯ؟ އާ، މިއޮތީ ސްކާޓެކޭ. ހާދަ ރީތި ދެ ފަނޑެއް މިއޮތީ. އަދި ގޮށްޖަހާލާފައި މިއޮތީ. ގޮށްޖަހަން ބަހައްޓަ ދޭނަމޭ. ވަކި މީހަކަށް ވަކި ގޮތެއް އޮންނާނެތަ؟ އަދި ގޮށްޖަހާށާ ކަންތައްތައް ކުރަން އެބަ ގޮވައެއްނު. މިހިރީ އަދި ކާށިކޮޅެކޭ. މިހެން ބެހެއްޓޭތަ ކާށި ވަލުތެރޭގަ؟ އަހަރެމެންނަށް ވެސް ގެންދެވޭނެ ދޯ ކާށި؟ މިއޮތީ ވަގު އަތުލާފަ މިއޮތީ. އާ، ކަލެއަށް އެބަހުރި ކަމެއް ލިބިފަ. މިހާރު ބަލާބަ ގަޑި، އެއޮށް 5 ގަޑި ބައިވީ. އަދިވެސް ތިއުޅެނީ ވަލުތެރޭގަ. އަހަރެން އެކަނިތަ އުޅެނީ ވަލުގަ؟ މިހާރު ތި އުޅެނީ ރޯފަން ވަރަން ވަލުތެރޭގަ. ކޮންތާކު އުޅެނީ؟ މިދިމާ އެތެރެފަޅުގަ. އާ، މާދަން 8 ޖަހާއިރު ކަލޭ އަންނާތި ކައުންސިލް އިދާރާއަށް. އަދި މިވަރަކުން ނުވާނެ، 80 ބޮނޑިއެއް. ދާންވީ ރުކަކަށް އަރަން. މި ގޮލަ ދާ ފަށާލަންވީ. ލާ އިލާހަ އިއްލައްލާހް. މީ އަޅެ މީދަލެއްތަ؟ މިމީހުން ވައްކަން ކުރަން ވެއްޖިއްޔާ ހަލުއްވޭ ދޯ؟ މީދަލެއް ހެނެއްނު ހީވަނީ އަރާ އޮތް. އައްދެ ލާ އިލާހަ، އެއްކަލަ އެތިފަހަރު ތިޔޮން އައީ. ފިރިހެނުންނަށް އެކަނިތަ ފަން ކެނޑެނީ؟ އެހެންވީމަ، މާދަމާ 8 ގަޑި 57އަކަށް ކަލޭ ވާނެ ކައުންސިލް އިދާރާއިން. އިނގޭ؟ އަހަރެން ބަލާނަން ކަލޭ ރުކަށް އެރޭތޯ. ރުކަށް ކުޅަނދުރެއް؟ ކުޅަނދުރެއް ނޫން ތި ހުންނަނީ ހަފާފަ. އަހަރެން ބަލާލާނަން ކުޅަނދުރުތޯ. ހާދަ ފައިފަލޭ. މީ ކޯއްޗެއް؟ މީ ކޯއްޗެއް؟ މީ ކޯއްޗެއް؟ މިހިރީ މި ކުރާ ކަންތައްތައް. ބަލާބަލަ ހުންނަ ކަންތައްތައް. ކޯއްޗެއްތަ އެއީ؟ ކުޅަނދުރޭ. ކުޅަނދުރު ހަފާފައޭ. ކުޅަނދުރެއް ނޫން ތިޔަކީ. ބަލާނަން ތިޔަ ކޯއްޗެއްތޯ މި ބުނީ. ބަލާ، ބަލާ، ބަލާ. ކެއުކުރޭ، މި ފެންނަނީ ވެލިން ވައްކަން ކުރާ މީހުން. ކޯއްޗެއްތަ؟ ކޮބާ؟ އަހަރެން މިއޮތީ ބަލާ. ބަލާ. ހީވޭ ކަމެއްހެން. އަހަރެން އެކަނި މީ ކުޅަނދުރުތަ؟ މީގަ ކޯއްޗެއްތަ އޮތީ؟ ނަގާ މީ މަގޭ ކުއްޖާ ސުކޫލަށް ގެންދާ ދަބަހެއް ނޫންތަ؟ ދައްކަބަލަ. ތިޔަވެސް ބަލާ. އެ ބަލާބަލަ. ދައްކާ. މިއޮތީ ބަލަ މީގަވީ. ތިޔާ އަހަރެން ދަތް އުނގުޅަން ގެންދާ އެތިކޮޅެއް. އަހާ. ލާ އިލާހަ. މިއޮތީ، މިއޮތީ. ބަލަ. މި ހުސް ކުޅަނދުރު މިހިރީ، ހުސް ކުޅަނދުރު. މީނާވެސް ކެއުކުރަން އެބަޖެހޭ. ބަލާލަބަލަ އޭނަ ފުޅި. އޭގަ ކޯއްޗެއްތޯ ހުރީ އަނެއްކާ؟ މީ ކޯއްޗެއް ފުޅީގަ؟ އޭ ތިޔާ އެކަމް ފެން ފުޅިއެއް. ތިޔަ ބަލަން ކަމެއް ނެތެއްނު ދެން. އެވެސް ނޫނޭ، ނޫނޭ. ބަލާތީ. މީވެސް ބަލަން ވާނެ. މީވެސް ބަލަން ވާނެ. މީރި. މީގަ މީ ފެންތަ؟ ކޮބާ؟ މީގަ މީ ކުޅަނދުރުތަ؟ މީ ކޯއްޗެއް؟ މާދަން ހެނދުނު 8 ޖަހާއިރު ކައުންސިލް އިދާރާ. އިނގޭ؟ ހީވެއްޖެ ކަމެއްހެން. އެމީހުންގެ މައްސަލަ ނުބަލަން ނެތޭ ވާކަށް. މަންޖެ، މިހާރު ކައުންސިލަށް އުޅެނީ ފާޑެއްގެ އޮފިސަރެއް ނަގައިގެންނޯ. މީހުންނަށް ވަރަށް ދުއްތުރާން ކޮށްލަޔޯ. މުޅި ރަށުގަ އުޅެޔޯ. ދިމަ ދިމަ ބަލަން ވެގެން، ވަލުތެރެއަށް ތަންތަނުގަ. ނޭނގެ. ފާޑެއްގެ އޮފިސަރެކޯ. ބޯކަޅު ކުރާ އޮފިސަރެކޭ ކަންނޭނގެ ކިޔަނީ. ބޯކަޅު ކުރާ އެވެސް އޮފިސަރަކަށް ކިޔާ ނަން އަޖައިބެއް ނުވާނެ މިހާރު ކަލެންނެ މިހާރު ދޯ ފާޑު ފާޑު ނަން ނަން ކިޔާދަ. މިތަނަށް ވެސް އަންނާނެ ކަންނޭނގެ ތިޔަ ބަލަން. މިތަނަށް އައިސް ރަނގަޅަށް ބޯކަޅު ކޮށްދެވަނީ. ތަދުވި ބާވާ؟ ތަދުވި ހެއްޔޭ؟ މިހިރީ ކަލޭ ކަންތައް ހުންނަ ގޮތް. މި ބައިސްކަލުގަނޑު އެއްކޮށް ހަލާކޮށްލާ. މުޅި މަގު ބައްދާގެން މީ އާއްމުންނަށް އުނދަގޫވާ ގޮތަށް ތިޔަ ހުންނަނީ އެއްޗެހިތައް ބަހައްޓާ. އޮފިސަރަށް ވެސް ފެންނަނީ އަހަރެމެން އެކަނި މިއަދު މިތާނގަ މަސައްކަތް ކޮށްލަން ތިބެގެން ދޯ. މީހުން މަގުތަކުގަ ޖަހާފަ ހުންނަ ދަރުފުނިތަކާ ގާތަކަކާ ނުފެނޭ ދޯ. އެކަމް މީ ބަދިގެއެއް ނޫން ވިއްޔަ. މީ އެކަމް ބަދިގެއެއް ނޫން ވިއްޔަ. ހަވާދު ހެދުމާ، ބޮޑެތި ބޮނބި ފުންޏާ، ދަރާ. ދެން މީހުން ބަދިގޭގަ ހަދާނެތަ ހަވާދު؟ އެމީހުން ނަން ނޯޓު ކުރަނީ ދޯ. ކޮންމެ ތާކަށް ނަން ނޯޓު ކޮށްގެން ގެންދިޔަސް އަހަރެމެންނަށް ހެޔޮ އެހެން މަގުތަކެއް ނުފެންނަނީތަ؟ މި ތިން މީހުން މާދަން ހެނދުނު 7:37އަށް ކައުންސިލް އިދާރާއަށް. ރިޕޯޓު ރެޑީކޮށްލަން ވެލާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަހަރެމެން ވާހަކަ ކުއްޓުވިވަރު ކޮށްލަން ވާނީ ދޯ. ހޭ އަޅުވާލަން ވާނެ މި ފަހަރު. ދުލެއް ނުކުރާނަން މިއަދަކު. ދޭނަން މި ފަހަރު. ރަނގަޅު މީހަކަށް ވެގެން ކައުންސިލް ކައިރި. އަދިވެސް ނާދޭތަ އެ؟ ބަލާބަލަ ނާދޭތޯ. ބަލާލަބަލަ. އޭ، އޭ، ތައްޔާރު އިނގޭ. މިއޮއް ނުކުތީނު. މިއަދު ދުލެއް ނުކުރާނެ އިނގޭ. އަހަރެންނަށް ކުޅިވަރު ކޮށްލާނަން. ކޮންކަމެއް ކުރޭތަ؟ ކަލޭމެން ގަވާއިދާ ހިލާފަށް އުޅޭތީނުންތަ ކަލޭމެންގެ ރިޕޯޓު ގެނައި ކައުންސިލަށް؟ އެހެން މީހުން ގަވާއިދާ ހިލާފަށް ކުޅަތަނެއް ހުރޭތަ؟ އަހަންނަށް ފެނުން މީހުންނެއްނު ގެނެސްދޭ ތިބީ. ކައުންސިލުން މި އޮންނަ އުސޫލުތަކާ ހިލާފުވީމަ އަދި ބޯކޮޅު ބަލާ އޮފިސަރެއް ނަގާގެން މިހާ ރަނގަޅަށް މިކަން ކުރާއިރުވެސް މިހިރީ މި ކަންތައްތައް މި ހުންނަ ގޮތް. ފަޅުވެރިންނަށް ހިފޭނީ ވަލުގަ ދޯ؟ ރައްޔިތުން އޭތި ބަލާގަތީމަ ވާނީ.